މީ ދިވެހިން. ދިވެހިންގެ ދިރިއުޅުން. ދިވެހިންގެ ވާހަކަ އެއް ޕްރޮގްރާމަކުން. އެތައް ވާހަކައެއް. ޖަޒީރާ ދިރިއުޅުން. އައްސަލާމު ޢަލައިކުމް. މީ ޖަޒީރާ ދިރިއުޅުން މި ނަމުގަ ދިވެހި ތާރީޚާ، އާދަކާދަޔާ ސަގާފަތަށް ލޯބިކުރާ ހަމަ ކޮންމެ މީހަކަށްވެސް ކަމުދާނެ ގޮތަށް ބައްޓަންކޮށްގެން އަޅުގަނޑުމެން މުޅިން އަލަށް ފަށާ ވީޑިއޯ ސިލްސިލާއެއް. ނަމުންވެސް ދޭހަވާ ފަދައިން ޖަޒީރާ ވަންތަ ދިވެހި ދިރިއުޅުމެއް އަޅުގަނޑުމެން ދައްކައިދޭނީ. އެގޮތުން ފުރަތަމަ މި ފަށަނީ އައްޑޫއިން. މިއަތޮޅު މީހުންގެ މަސައްކަތްތެރިކަމާ، އެމީހުންގެ އެކިއެކި ހުނަރުތަކާ، ކައިއުޅުނު ތަކެއްޗާ، އާދަކާދަޔާ، އެމީހުންގެ ސަގާފަތާ ކަންކަން ކުރަމުން އައި ގޮތްތައް މި ޕްރޮގްރާމް މެދުވެރިކޮށް ގެނެސްދެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. މިއަދުގެ ޕްރޮގްރާމްގަ އިސްކޮށް ހަރަކާތްތެރިވާނީ ހިލާލާ، އޭގެ އިތުރުން ފާތުން، އާސި އަދި އަޅުގަނޑުވެސް ހިމެނޭނެ. ޖަޒީރާ ދިރިއުޅުމުގެ ފުރަތަމަ އެޕިސޯޑްގަ މި ގެނެސްދެނީ އޮޅުއަލާގެ ކެއުމެއް. އަލަ ދަނޑުން އަލަ ކަނޑައިގެން ދަރު އުނދުނުން އަލަ ކައްކައި ކައިއުޅުނު ގޮތަށް ގެނެސްދެވޭތޯ މި ބަލަނީ. އަލާގެ ކެއުމަކަށް އެންމެ ބޭނުންވާނީ ގަރުދިޔަ، އައްޑޫ ބަހުން ނަމަ އެއީ މަސްލޮނަ. މަސްލޮނަ އެމީހުން ކައްކަނީ މޫދު ލޮނު އަޅައިގެން. މިހާރު އެ އައީ ހިލާލާޔާ ފާތުން މޫދުން ލޮނު ނަގަން. އެހެންދާ ދިއުމުގަ ރައްޓެހިން ތިބޭނެ މާހައުލުގެ ރީތިކަމަށް ގެއްލި ހިތް އުފާކޮށްލާ އަނގަ ތަޅާލަން ވެސް. ދުވަހަކީ ބައި ގޭ މީހުންނާ ފިލަން ފިލަމުން ދިޔަގަނޑި ހަނާވެގެން ރޯދަ އައްކަވަރޭ ފެވެރެ ރަޅިއެޑު އަށްވެގެން އާސް. އެރިގަތީ މިތަން ދިޔަގަނޑު. އެރެނަމަ އެއްކަލަ ބައި ވަރަށް މީހުން ތިބި އެރިފެ. ތިޔެފެ އެތަނުން ކޫދަކާ ހެދިލޭކެ ކުދު ކުދު އިސްޓާފިސްއެއް ނަގަވެ ބުރިކާށި މައްތެ ބާވެ. ބިރުން ދިމަ ގެއުވެބެގެން އެ ވަރަށް ހަނދާން އިންނަ ވަރަށް ބިރި، ބިރިޔަސް ގަދަ ދުވަހަކު. ގެޔަށް މަސް ލިބުމުން ދެން އެ ފަށަނީ މަސް ކަނޑަން. މިކަހަލަ ކޮންމެ ކަމަކަށް ވެސް ދިވެހި އަންހެނުން ވަރަށް ކުޅަދާނަވާނެ. މަސް ކަނޑާ ނިމޭއިރު މަހުން އުކާލަން ޖެހޭ ބައި ވަރަށް ކުޑަވާނެ. މަހުގެ ބޮލާ ކަންފަތްގަނޑާ ބުރަކައްޓަކީ ވެސް އެއްލާލާ އެއްޗެއް ނޫން. އެއީ ގަރުދިޔަ މީރުކުރުމަށާ އަދި ގަރުދިޔަ ކައްކައިގެން ހަދާ ރިހާކުރުގެ ރަހަ މީރުކުރުމަށް ވެސް ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ބާވަތެއް. އަމެއްލާ އަތިރުން ބަރޯ ބަރޯ ވެޑަގެން އާސް މީ ކަނޑައި މީ މެލުވައި މީ އަމެއްލާ ހަމަ އަންހެނުން މި ކަންކަން ކެރެ. މަސް ކެއްކުން ކުރިއަށް މިދަނީ ދަރު އުނދުނުގަ. ވަލަށް ދަރު ހޮވަން ގޮސް ގެންނަ ހިކި ފުޅަފި، އުނބު ފަދަ ތަކެތި މިކަމަށް ބޭނުން ކުރުމަށް ބަހައްޓާފަ ހުރޭ. ފެނަގަނޑަށް ދީތެ ނަގަން. ފިއްލެވަގަނޑާ އޮތް މީހުން ކިޔަނީ ދީ. ތައްޔާރުވަމުން ދަނީ އަލައިގެ ކެއުމަކަށްވާތީ އަލަ އޮޅަށް ދިޔުން ދެން މިއޮތީ. އޮޅު އަލަޔަކީ ދިވެހިން ޒަމާނުއްސުރެ ބަނޑުފުރާނަ މުއްތިކުރުމަށްޓަކާ ކައިއުޅުނު މައިގަނޑު ކެއުމެއް. އައްޑޫއަކީ ނިސްބަތުން ޗަސްބިން ބޮޑު އަތޮޅަކަށް ވުމާއެކު، އަލަ ހެއްދުމަކީ ވަރަށް ގިނަ ބަޔަކު ކޮށްއުޅޭ ކަމެއް. އަޅިޖޭމެ އަލަ މަޑަވޭހެ. އަލަ މަޑަވޭހެ، އަލަ ކެޅެސް ބޮން ވަރަގަދަވޭހެ. މިކޮ އަޅިޖާވެ ހަދުވެ އެހިށިތަން އެހިށީނުން ހަމަ އަލަގަނޑަ މަސްތަ އަރަގެން. މިކޮ މިކެޅެ މިތިބީނުން. އަދި މިހިރި އަޅި ނިޖަހަ. އަޅި ޖަހަލިމެ މީއެސް ހަމަ މައްތާ ހަމަ އަރަގެން ނަލަކޮ ހެދިގަންނު. އެ އަޅި ޖެހިމޭ ދެން އަލަސް މަޑަވޭނެ. ފެނެ ފެޑޭކަލެ ތިބޭނެ މެލީވެސް. އަލަ ކިލޯ ލިބިޔަ ދެސް؟ ލިބިޔަ، މަސަލަން 90. ކިތައް ރުފިޔާ އަލަ ކިލޯ ދެން؟ އަލަ ކިލޯ ދެނީ 30 ޕޮއިންޓް. މާށަސް 1 ކިލޯ އަލަ މަސަލަން ދެން ލިބޭ. އަދަގެ ކުދިން އެ ހެދި އަލަ މެލުވާ ވެގެ. އޮޅުން އަލަ ކަނޑައިގެން ފަސްގަނޑު ރަނގަޅުކުރުމަށްފަހު އަލަ ނިރުތައް އަލުން އިންދާލާފަ ދެން ގެޔާ ދިމާލަށް މިސްރާބު ޖެހި. ގެއަށް އާދެވުމުން ދެން އެ ފަށަނީ އަލާގެ ބޭރު ތޮށި ނޮޅާ ސާފުކޮށްގެން ކައްކަން އުދަން. އައްޑޫ މީހުން އެކަމަށް ކިޔަނީ އަލަ މެށުމޭ. އަލަ މެލުވަނީ އާދަމެންދިރ. އަލަ މެލުވާ ވެގެން މި ހިނގަނީ. ކޮންތާކުންތޭ ބޮނޑަ އަލަ ކެނޑީ؟ މީ އަފިރިންގެ އަމާ ގޭޅައޭ. އަމާ އެޅުން ހަމަ އަލަ ކަނޑަގެން އާސް އަލަ މި މަށަނީ. ވަރަށް ރިވެތި ދީ. މި ޒަމާނީ، މިކޯ އިހު ތިބެ އަލަ މިކޯ ނިސް ތިބެ. މިކޯ އަފިރިންގެ އެޅަ ތިބޭ ކަހަލަ އިހު ޒަމާނުގެ އެޅަ މިކޯ ނިތިބެ. ދެން އަލަ ކޮންތަކާއި ލާގެން ކަނީ ކޮން؟ އަލާއި، މަސްލޮނާއި، މި ބޮލާއި، ބަނޑީ ދިޔައި، ކަށިފަތިއެއް ކައްކަގެން ކާނެ. އަދ އަފިރިން މާ މެލުވަނީ ބަންކެއޮ ކެޑެ. އަލަ ކައްކަން އުދުމުގެ ކުރިން ކުރަންޖެހޭ އެހެން ކަމެއް އޮވޭ. އެއީ ބަނބުކެޔޮ ހިކި ފަތް ހޮވައިގެން އައިސް، ދަރުހުނދުނުން އަޅި ނަގައިގެން އެ ފަތުގަ ވަށައިގެން އަޅި ބޮނޑިއެއް ހެދުން. އަލަ މެލުވާ އިހު ތޭ، އަލަ ކުލަ ޖައްސާ ހަދާއި. މި އަލަ މީރި ކެރާ އަލަ ކުލަ ޖައްސާ. އަލަ އަވަހަށް މަޑަވޭ. މަޑަސް ވޭނެ، އަޅި ބޮނޑި އެޑިން. ދެން ތޭން އަދަ ވޭ ކޮންތަކުން ބަންނަތި؟ ފަށުން ބަންނަ، ކެއްވާނަ ފަށު. މިކޯ މީހާ އަލަ މެލުވާ ކަލެކެތެ އަންނޭޑަކަ. އީ އަފިރިންގެ ދުވަސްވަރީ މިކޯ މީހުން ބޭނުން ނިކެރަނީތާ. މީ އަފިރިންގެ ކަރާޑަފެ ޖައްސަފެ ހަމަ ޝޫސް، ތިން ޝޫސް ހެލާ ނިމަން. ނިމަން. އެކަމަކީ މިހެން ހެދިމެ އަލަ ވަރަށް މީރިވޭ. އަލަ އަވަހަށް މަޑަސްވޭ. އައި ބަންދުކޮށްލަން. އަވަހަށް މެލުވައްވެގެން ދީ މި ބަންދުކޮށްލަން. އަވަހަށް މެލުވަ. މިހާރު އެހެރީ އަލަ ރޯފިލާ އެއްކޮށް ކައްކާ ނިމިފަ. އޭޝި އަލަ ކިޑާ މެލުއިފެ ކޭރިވެތި ދީ. ހާ، ވަރަށް ނަރު. މާ ސިންގާ ދިގު ރުއްތަކުން ހިތްގައިމުކަމަށް ލިބިފައިވާ ދިވެހިރާއްޖޭގަ ކާއްޓަކީ ވެސް ވަރަށް ގިނަ ކެއުމުގަ ބޭނުންކުރާ ބާވަތެއް. އެގޮތުން އަލާގެ ކެއުމަށްވެސް ކާށި ހުނި ބޭނުންކުރޭ. މިގޮތަށް ކެއުމަށް ބޭނުންކުރާ ހުނި ގާނާނީ ވެސް ވަރަށް ހިމުންކޮށް، އެކަމަށް ޚާއްޞަ ހުނިގޮނޑިއެއް ބޭނުންކޮށްގެން. އެއީ ވެސް ވަކި ވައްޓަފާޅިއަކުން ކުރެވޭ ޚާއްޞަ މަސައްކަތެއް. ތި ފެންފޮދާ ނިވެއްޓެ ވަރަށް މީރި ވެހެއްޓެ. ފެންފޮދާ ބޮމާއިއަކަ. އަދި ތެހެން ބީމޭ ދީ މީރިކަން އެނގޭ. ވައްތަރަކަށް ހުނިގާ ކަލަކި ގާނެ އެހެން ވައްތަރަކަށް. ވަރަށް ހިމިންކޮށް ތެ ގާނެ ދީ. އާވަނި ދެނުން ތެހެންގަ. މި ކާމެ ގާނެ ނަލަކު. މިހާރު ހިލާލާ ތައްޔާރުވަމުން އެދަނީ މި ކެއުމުގަ ބޯން ބޭނުންކުރާ ބުއިން ތައްޔާރުކުރުމަށް. އެއީ އައްޑޫ ބަހުން ނަމަ ފާބަތަ ފެން. އެ އަލަ ކާގެން ބޯއްތަ ދީ. ފާދަ ފެން، ފާދަ ފެން ހަދަގެން. އަލަ ކައްކަވެ ބާށެ ފާދަ ފެން ހަދަގެން. ހަމަ ކޮންމެ ދުވަހަކިސް ކުރިން ކެރާ ކަމަށް ހަމަ ކިޔާތެ؟ ކުރިން ކެރާ ކަމަށް ފަޅޯއިން ފެން ހަދަގެން، ފަޅޯ ގާގެން، ފަޅޯއިން ފެން ހަދަގެން، ފާދަ ފެން ހަދަގެން. މޭކޯ ވަރަށް މީރި ކޮށްދީ އަސްލު ކާށި. ވަރަށް މީރި ކެއުން ވަރަށް މީރި. އެކޯގެ ކެއުން. އިތުރު އެހެން ކަމަށް ނިއުންނަމޭ ދެން ހަމަ ހުށޭ ކަމަށް ކޮށްގެން ދީ. އެކި މީހުން މި ބުއިން ވެސް އެކި ގޮތަށް ތައްޔާރު ކުރޭ. ފުށްގަނޑެއް މޮޑެގެން މިހާރު އެ ހަދާހެން އެތި އެތިކޮޅަށް ފާދަ ލައިގެންނާ ފަޅޯ ގާނާގެން ވެސް މި ފެން ހަދާ އުޅޭ. އެއަށް ދެން އަޅަނީ އަސޭމިރުހާ ތޮޅި ފޮނިތޮށި އަދި ހަކުރާ ފެން. ތެވަރަށާ ތިބޭށި. ތޭ ފާދަ ދީ. މީ ފާދަ. ދެން ތޭން ކިހިނަކަށް ހަދާށި؟ ދެން މީ ބާނެ ބާފެ ބާށެ ފެން އެއްތާ ކެކެނެ މޭޑާނެ ތެޅި ފޮނިތޮށި އަސޭމިރިސް އެޑަފެ ކައްކާނެ. ކައްކަފެ މީ އެޑަފެ ފެރެތުމަ ފާގަ އެޑަފެ މި ފާދަ އެޑަފެ ބާށެ ފެރެތުމަ ކައްކާނެ ފެންގަނޑު. ފެންގަނޑަ ކައްކަފެ ބާށެ އެޑާނެ އަސޭމިރިހާއި ފޮނިތޮށިއެއް ތެޅިއެއް އެޑަފެ ބާށެ ކައްކާނެ. ކައްކަގެ ހަމަ ފެންގަނޑަ ކުލަ ނުކުންނަ ވަރަށް ރިވެތިކޮށް ކެއްކެނެމެ. އެ ކެއްކެނެ. ނިމިގެން މިހާރު އެދަ. ތައްޔާރުކުރި ހުރިހާ ބާވަތެއް ކެއުން އެއްކޮށް ތައްޔާރުކޮށްލާ. އަލާގެ މި މީރު ކެއުން ފުރިހަމަވެގެން ދަނީ، ދިވެހި ސުފްރާމަތިން އާންމުކޮށް ފެންނަ ލޮނު މިރުހާ އަދި އަމިއްލަ ގޭގަ ހައްދާ ތާޒާ މިރުސް ހިމެނުމުން. އޭގެ އިތުރުން ސައިޑް ޑިޝްގެ ގޮތުގަ ގިނަ ބާވަތްތަކެއް ސުފްރާމަތިން ފެނިގެންދޭ. މިހާރު އެދަނީ ކެއުމަށް އިންސާފު ކުރަމުން. ވަރުގަދަ ކެއުންގަނޑަކީ އަދި ހިލާލާ ތައްޔާރުކޮށްގެން މީގެ. އަލަމެލު ވަފެ އަލަ. ނީޝީ ކަށިފަތި ގަރަދި. ބަނޑީދާއި ބޮލާއި ބޮލާސްތެ ބޮލާސްތެ ބޮ. ހާ، ބަނޑީދާއި ބޮލާއި ބުރިކަށިއޭ. ގުހުރާސްތެ ބޮ. މަހާއި ގުހުރާއި ކަންފަތާއި. މީ އޭގެ ތެގެ ދޮރ. މީ ހާ މީގެ ގިހާ މިރިސް ފިޔައި. އަދި މިހިސީ ވަރަށް މިހެން އެއްތަކެ ހާދަފެ ބާބަތަފެ. ދެން ރޯނަމިރިސް. ހާ. ހުނި، ލިނބޮއި. ހުނި އަޑި ބައުވަށަ ކަސްތެ. އާ، ބައުވަށަ ކަސް ކައްކަގެން. އަވާ ހިނގަބެ. އަދި މަސްލޮނަ މިހިސީ އެސް. މަސްލޮނަ އަވަ ބެކާ. ހިނގަ ކާގަން. އަސްލު މި މަސްލޮނަސް ވަރަށް މީރު. ވަރަށް މީރު. ވަރަށް މީރު. އެނަކޮ މިރިހާ ސެހޭމީ. ބޮލާ ރޫޅަގަތީ. ވަރަށް ބޮލާ ކާހިތުނޭ މީނެ. ތޭ މި ލޮލަސް ބޮތާނުނި. ހައި ލޮލަސް ބޮތާމި. ސިކުނޑި ނައްޓަ. ސިކުނޑި ހަމަ ގީގެނުނި ސިކުނޑި ނެއްޓެނަ. މަހެއްގެ ބޯ ކޭކަމަށްވާނީ އޭގެ ސިކުނޑިވެސް ހާވާ ނަގައިގެން ކެއުމުން. އަޅުގަނޑަށް ފާހަގަކުރެވޭ ކަމަކީ މަސް ބޮލުގެ ވެސް އެކި ތަންތާ އެކި ރަހަ ދޭކަން. ކޮންމެ ބަޔަކީވެސް ވަރަށް މީރު، އެހާމެ ފައިދާހުރި ބާވަތެއް. ފާތުމަ މިހާރު އެވަނީ ބޯވެސް ހާވާ ނިންމާފަ. އޭގެ މާނައަކީ ދެން ކެއުން ވެސް އެ ނިމުނީއޭ. އަދި މިކަމަށް ހާއްސަކޮށްގެން ގެނެސްދިން ޕްރޮގްރާމް ވެސް މި ނިމުނީ. އިރާދަކުރެއްވިއްޔާ އައްޑޫގެ އާދަކާދައިގެ ތެރޭ މިފަދަ ތަފާތު އެހެން ކަމެއް ދައްކާލުމަށް ކައިރި މުސްތަގްބަލެއްގަ އަނެއްކާވެސް ބައްދަލުކޮށްލާނަން. ޝައުގުވެރިކަމާއެކު މި ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް.